గుడ్ మార్నింగ్ ఫ్రెండ్స్. ఇది ఇక్కడ మీరు చూస్తుంది కోనసీమ ప్రాంతం. వీళ్ళందరూ పొద్దున్న లేసి అలా సూర్యకాంతి చూసారా, అలాగే వీళ్ళు కొబ్బరికాయ కూర చేస్తారు చట్నీలకి. కోనసీమ కొబ్బరికాయ అండి, అది చూసారా ఎంత చక్కగా తీస్తున్నారు. ఇది మట్టపర్తి గ్రామంలో చేస్తున్నారు ఇది. అలాగే ఇక్కడ అందరూ పొయ్యి మీద ఉంటారండి, ఎందుకంటే పొయ్యి మీద ఉంటే చాలా బాగుంటాయి అన్నీ. చాలా చక్కగా డొక్కలతో, న్యాచురల్ డొక్కలతో అలాగే మంచిగా చేస్తూ ఉంటారు. అలాగే అంతా చూసినట్టు కొబ్బరి చెట్లతో ఉంటుందండి, చాలా గ్రీన్గా ఉంటుందండి. అలాగే ఇప్పుడు మీకు మా ఇల్లు చూపెడుతున్నాను. మా ఇల్లు చూసినట్టు మా ఇల్లు చాలా చిన్నది, అలాగే ఇలాగా ఉంటుందండి. బోనస్ ఇలాగా అరేంజ్ చేస్తున్నాము. ఇంకా మంచిగా పెట్టుకోవాలి, కానీ ప్రజెంట్ అయితే ఇలాగా కట్టుకుని ఉంటున్నాము. అలాగే ఇంకో రెండు గది చూసినట్లయితే రెండో గది ఇలాగే ఉంటుందండి. బయట చూసినట్లయితే